नमस्कार आपनालोक सकलोके पुनर्बार स्वागतम ननासमाई मस्जिद बन्धुसकल पलकता सामक आज नौटा गुरुत्वपूर्ण खबर प्रथम खबर आज आरम्भ 2024 बर्षर मेट्रिक परीक्षा और यार सर्वमुठ परीक्षार्थी संख्या 4,25,924 गराकी छात्र 1,90,934 जन छात्री संख्या 2,34,980 गराकी राज्य सर्वमुठ 913 केन्द्र अनुषित हम यार मेट्रिक परीक्षा और यार परीक्षा अवतीर्ण हबलगा प्रतिगी शिक्षार्थी आम आंतरिक शुभेच्छा। परवर्ती खबर आज भारत बंद आज 200 अधिक कृषक संगठने भारत बंदर आहवान जाना यह बंदर समय कि खोला थको और कि बंद चाव आज पुनर भारत बंद घोषणा कर देशर लाख लाख कृषक आहवान जाना यह भारत बंदर 200 अधिक कृषक संगठने यह भारत बंदर आहवान जाना उल्लेख्य दिल्ली उत्तर प्रदेश कृषक सब्यस्त विशाल प्रतिबाद सरकार बेरिकेड रखा ना प्रतिबादी कृषक पुवा 6 बजार वियलि 4 बजाल भारत बंदर आहवान जाना कृषक यार उपरी दिन 12 बजार 4 बजा पर्यत विशाल चका बंदर कार्यसूची ग्रहण करीबादकारी उठीबे व्यवहार करंदुआ गेस और पानी हिल उत्पादित शस्यर निम्नतम समर्थन मूल्य दाबी यह बंदर आहवान जाना प्रतिबादी कृषक यह बंदर समय अवश्य खोला थको एम्बुलेन्स सेवा फार्मासी विद्यालय और शिक्षार्थी परीक्षा मेट्रिक और हायर सेकेंडरी परीक्षा कोनोधरणर यह बंदर प्रभाव नपरे सकुमे अनुषित हम मेट्रिक और हायर सेकेंडरी परीक्षा। परवर्ती खबर राज्य लाख लाख मुसलमान लोक भल खबर मुसलमान लोकर पवित्र शबे बरातर दिन घोषणा शबे बरात पालन दिन घोषणा कर केंद्रीय हिलाल कमिटिये अहा 25 फेब्रुआर पालन करा हब पवित्र शबे बरात मुसलमान सकलर पवित्र शबे बरात पालन दिन घोषणा अहा 25 फेब्रुआर पवित्र शबे बरात पालन करार कथा घोषणा करिसे केंद्रीय हिलाल कमिटिये केंद्रीय हिलाल कमिटी अहोमर सभापति मौलाना शेख फखरुद्दीनर यह घोषणा समूहबासी लबे बरातर शुभेच्छा केंद्रीय हिलाल कमिटी 25 फेब्रुआर शबे बरात पालन सजू राज्य हजार हजार मुसलमान राइज और यह दिन पूर्वपुरुषर आल्लाहर ऊर क्षमा विचार नामज पढ़ और दुआ कर हजार हजार मुसलमान शबे बरातर निशा आल्ला पापिर पाप क्षमा विश्वास कर इस्लामधर्मी राइजे बंधुस तार पास 4 नम्बर खबर तो नार आगते अपना एट रिकुएस्ट जो तक भिडियो लाइक करना तेंते प्लीज एट लाइक कर दिये नतुन नतुन भिडिओ पा चेनेल तो सबसक्राइब कर बेलैकन तो प्रेस कर रख। परवर्ती खबर प्रसंग एनआरसी वित्तीय केलेंकारी सन्दर्भत एनआरसी प्राक्तन राज्य समन्वयक हितेश देवशर्मार विरुद्ध 100 कोटी टकार मानहानिर गोचर तुले आसुर मुख्य उपदेष्टा डॉक्टर हुमुजुल कुमार भट्टाचार्य एनआरसी प्राक्तन राज्य समन्वयक हितेश देवशर्मार विरुद्ध 100 कोटी टकार मानहानिर गोचर कामरूप महानगर देवानी आदालत गोचर रुजू कर हितेश देवशर्मार विरुद्ध यह गोचर रुजू कर आसुर मुख्य उपदेष्टा डॉक्टर हुमुजुल कुमार भट्टाचार्य डॉक्टर हुमुजुल कुमार भट्टाचार्य विरुद्ध विस्फोरक अभियोग तुलिसिल हितेश देवशर्मा पूर्वर एनआरसी राज्य समन्वयक प्रतीक हाजिलार हुमुजुल कुमार भट्टाचार्य प्रतिमाहे 16 लाख टका लुआ अभियोग उत्थापन करिसिल हितेश देवशर्मा एनआरसी प्राक्तन राज्य समन्वयक हितेश देवशर्मा यह विस्फोरक अभियोग उत्थापन करिसिल आरु तेतियाई एई सन्दर्भत प्रतिक्रिया दी मानहानिर गोचर तलर कथा कैसिल डॉक्टर हुमुजुल कुमार भट्टाचार्य। परवर्ती खबर एजन एजनक सकलो कांग्रेस आहिबो बिजेपी लई अहोमत एतिया बिरोधीर प्रयोजन नाई 10 बसर दृश्य सलनी कर दियार घोषणा मुख्यमंत्री हिमंत विश्व शर्मार कांग्रेस थका सको मानू बिजेपी कांग्रेस एजन नेता बाची नाथे विरोधी प्रयोजन ना सको कम बिजेपिये बिजेपिये भल कम विरोधी प्रयोजन ना बिजेपिये बेहद कम नक विरोधी प्रयोजन ना
গণতান্ত্রিক দেশত সরকারে বেয়া কাম নকরিলে বিরোধী বিরোধী না থাকলেও হব। প্রতি বছরে কংগ্রেসী নেতার বাবে বিজেপিত স্থান উলিয়া আছে মুখ্যমন্ত্রীয়ে। কান দলনে অসমক উন্নয়নের পথৰ পৰা বহু পিছুয়াই আনিলে। কান দলন নোহোৱা হলে অসম আজি বহু আগুৱাই গল হয়। অসমৰ ৰাইজে বিজেপি চৰকাৰক 10 বছৰ দিলে অসমৰ দৃশ্য সলনি হৈ যাব। কংগ্ৰেছৰ বহু নেতা বিজেপি গমন প্ৰসংগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বিস্ফোৰক মন্তব্য। পৰৱৰ্তী খবৰ, নিৰ্বাচনী বণ্ডক অসাংবিধানিক আখ্যা দেশৰ উচ্চতম ন্যায়ালয়ৰ। আৰু উচ্চতম ন্যায়ালয়ৰ এই ৰায়ৰ পিছতেই বিজেপি নেতা সুব্রমণিয়াম স্বামীয়ে বিচাৰিলে প্ৰধানমন্ত্ৰী মোদীৰ পদত্যাগ। লোকসভা নির্বাচনের পূর্বে ভারতীয় জনতা পার্টির রাজনীতিত মক্ষম আঘাত উচ্চতম ন্যায়ালয়। নির্বাচনের দিন ঘোষণার পূর্বে উচ্চতম ন্যায়ালয়ে ইলেকটোরাল বন্ডক অসাংবিধানিক আখ্যা দি এই বন্ডত নিষেধাজ্ঞা আরোপ করে। উচ্চতম ন্যায়ালয়ে কয় যে ইলেকটোরাল বন্ডর তথ্য জনার অধিকার উলঙ্ঘন, দলসমূহর ফান্ডিংয়ের বিষয়ে ভোটারে সবিশেষ জনার অধিকার আছে। ন্যায়ালয়ে লগতে কয় যে বন্ড কিনাসকলের তালিকা রাজহুয়া করব লাগিব। উচ্চতম ন্যায়ালয়ের মুখ্য ন্যায়াধীশে রায় প্রদান করে কয় যে ইলেকটোরাল বন্ডর উপরও কলাধন বন্ধ করার অন্য উপায় আছে। ন্যায়ালয়ে রায়ত লগতে কয় যে ইলেকটোরাল বন্ড গোপনীয়তা জনার অধিকারের বিরুদ্ধ। আর উচ্চতম ন্যায়ালয়ের এই সিদ্ধান্তর পাছতে বিজেপি নেতা সুব্রমণিয়াম স্বামীয়ে প্রধানমন্ত্রী নরেন্দ্র মোদীক আক্রমণক লক্ষ্য করে লৈছে। উচ্চতম ন্যায়ালয়ের এই সিদ্ধান্তর পাছতে প্রধানমন্ত্রী নরেন্দ্র মোদীর পদত্যাগের দাবি করেছে। সুব্রমণিয়াম স্বামীয়ে এই সন্দর্ভত সোশিয়াল মিডিয়া প্ল্যাটফর্ম এক্সত লিখিছিল যে মই ভাবু প্রধানমন্ত্রী মোদীক পদত্যাগ করবলে কোৱাটো উচিত, কিয়নো নির্বাচনী বন্ড এটা ক্রেজি আইডিয়া আছিল আর ই একটা বৃহৎ কেলেঙ্কারি হয়ে পড়ছিল যিয়ে দুর্নীতির বিরুদ্ধে যুঁজ দিয়ার বিজেপির দাবি ক্ষতিগ্রস্ত করেছিল। সেয়েহে দলের বাবে প্রধানমন্ত্রী মোদিয়ে পদত্যাগ করাটো উচিত, এই মন্তব্য করে বিজেপি নেতা সুব্রমণিয়াম স্বামীয়ে। পরবর্তী খবর, দীর্ঘ প্রতীক্ষার অন্ত, টিম ইন্ডিয়াত স্থান লাভ করিয়ে বিস্ফোরক সরফরাজ খান। অভিষেক টেস্টত ইংল্যান্ডের বিরুদ্ধে সরফরাজর 62 রানের বিস্ফোরক ইনিংস। পরবর্তী খবর, সরস্বতী পূজার দিনা গুহাটী মহানগরীর সন্তানহীন হওয়া দুই ছাত্রীক অবহেহত উদ্ধার আরক্ষীর। অবহেহত উদ্ধার হল গুহাটী মহানগরীর সন্তানহীন হওয়া দুই কিশোরী। টিহুরপরা আরক্ষীয়ে উদ্ধার করে অষ্টম শ্রেণীত অধ্যয়নরত ছাত্রী দুগারীক। ছাত্রী দুগারীর নাম হয়েছে ক্রমে মধুস্মিতা বৈশ্য আর বন্দিতা ভূমিক। জানিবরা মতে মানব সরবরাহকারী চক্রর কবলত পড়ছিল এই দুই ছাত্রী। ইয়ার অন্তরালত এক বৃহৎ মানব সরবরাহকারী গ্যাং জড়িত হয়ে আছে বলে সন্দেহ করেছে আরক্ষীয়ে। উল্লেখযোগ্য যে সরস্বতী পূজার উল্লাসের মাজতেই গুহাটী মহানগরীত সন্তানহীন হয়েছিল এই দুগারী ছাত্রী। নুনমাটি পঞ্চদ্বীপ জাতীয় বিদ্যালয়ের অষ্টম শ্রেণীর ছাত্রী দুগারী আবলির সন্তানহীন হয়ে আছিল। পরবর্তী খবর, সুদর টাকা দিয়া সকল সাবধান, এফালের সুদখুর গ্রেপ্তার করব আরক্ষীয়ে। আর এইবার সুদখুরক ধরবলে মুক্তি করেছে দুটাক নম্বর। আপনার ওসরে পাজরে সুদখুর থাকলে বা কোনোবা ব্যক্তিয়ে সুদর টাকা দিয়ার তথ্য লাভ করলে আপনাদের খবর দিয়ক আরক্ষীক। আরক্ষীয়ে গ্রেপ্তার করে জেলত ভরাব সুদখুর ব্যক্তি। সুদখুরক ধরবলে এইবার আরক্ষীয়ে মুক্তি করলে দুটাক হেল্পলাইন নম্বর, হোয়াটসঅ্যাপ নম্বর মুক্তি করেছে আরক্ষীয়ে। সুদখুরের তথ্য লাভ করার আপনি খবর দিয়ক আরক্ষী। আর আপনার অভিযোগের ভিত্তিত আরক্ষী আটক করব সুদখুরক। অভিযোগ দিয়ক 6026900861 এই নম্বর, লগতে হোয়াটসঅ্যাপ করক 9435760899 এই নম্বরত আপনাদের হোয়াটসঅ্যাপ যোগে আরক্ষীক জানাব পারিব। লক্ষীমপুর আরক্ষীয়ে প্রকাশ করেছে এই নম্বর দুটা। আর আপনি অভিযোগ দিয়ার পিছত সম্পূর্ণ গোপনে রখা হব আপনার পরিচয়। উল্লেখযোগ্য যে সুদখুরক ধরবলে রাজ্যের প্রতিখন জেলার এসপিক নির্দেশ দিছিল মুখ্যমন্ত্রীয়ে। আর তার পিছতে এখনের পাছত আন এখন জেলার আরক্ষী একশন মোডত আরম্ভ করে দিছে সুদখুরক ধরা অভিযান। পরবর্তী খবর, সাইবার ক্রাইমক লো মুখ্যমন্ত্রীর সতর্কবাণী। আপনার একটা সরু ভুলের কারণে মুহূর্তের ভিতরতে খালি হয়ে পড়বেন আপনার ব্যাঙ্ক একাউন্ট।
এই সন্দৰ্ভত ৰাজ্যবাসী সতৰ্ক কৰি দিলে মুখ্যমন্ত্ৰীয়ে। চাইবাৰ ক্ৰাইমক লৈ ৰাজ্যবাসী সতৰ্কবাণী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যবাসীক দিলে জৰুৰী নম্বৰ। কিদৰে প্ৰবঞ্চকে আপোনাৰ একাউণ্টৰ পৰা লুটি নিয়ে ধন, এই সন্দৰ্ভত জনালে মুখ্যমন্ত্ৰীয়ে। সহজ সৰল মানুহক টাৰ্গেট কৰি লয় বিত্তীয় প্ৰবঞ্চকে। বিভিন্ন পলবন্দী সাধাৰণ লোকক ফোন কৰে প্ৰবঞ্চকে, আৰু মোবাইলত অহা প্ৰতিটো মেছেজেই আপুনি ভালদৰে পৰীক্ষা কৰক। প্ৰবঞ্চকে কেতিয়াবা একাউণ্টত টকা সুমুৱাই দিব পাৰে। জনসাধাৰণে এটা কথা বুজিব লাগে যে টকা কেতিয়াও সহজে উপাৰ্জন নহয়। হোৱাটছআপ আৰু ইমেইলতো এতিয়া জাল পেলাই চাইবাৰ অপৰাধীয়ে। সহজতে ধনী হোৱা লোভত একাংশই নিজৰ সাঁচতীয়া ধন হেৰুৱায়। বিত্তীয় প্ৰবঞ্চনাৰ বলি হলে আপুনি তৎক্ষণাত কৰক এই কাম। কি কাম কৰিব চাওঁ আহক। এই সন্দৰ্ভত অসম আৰক্ষীয়ে মুকলি কৰিছে বিশেষ হেল্পলাইন নম্বৰ। যদি আপুনি বিত্তীয় প্ৰবঞ্চনাৰ কবলত পৰিছে অথবা আপোনাৰ বেংকৰ একাউণ্টৰ পৰা টকা হৰলুকি হৈছে, তেন্তে তাৎক্ষণিকভাৱে ফোন কৰক 1930 নম্বৰত, আৰু আপুনি অভিযোগ দিয়াৰ 24 ঘণ্টাৰ ভিতৰত আৰক্ষীয়ে সমাধান কৰিব আপোনাৰ সমস্যা।